걸어다니는 사람의 다리 사이에 이상한 기계가 있습니다. 저 기계의 정체는 무엇일까요? 이는 일본에서 개발한 걸음 보조장치로 누구든 쉽게 걸어다닐 수 있게 만들어주는 장치인데, 장치를 착용하고 걷거나 계단을 오르면 장치에 부착되어 있는 센서가 사용자의 움직임을 감지하여 관절에 무리가 가지 않고 사용자가 힘을 많이 쓰지 않아도 되는 방향으로 움직인다고 하는데, 일본의 한 기업은 서서 오래 작업을 하여 근육과 관절에 문제가 생기는 사람들 때문에 이런 기계를 개발했으며, 서서 일하는 노동자들뿐 아니라 거동이 불편한 노약자들에게도 이 기계가 사용되어 많은 도움을 주고 있다고 하네요.